কুলটি রেল স্টেশনের ওভারব্রিজের কাজ খুব দ্রুত শুরু করা হবে শনিবার পরিদর্শনের পর জানালেন স্থানীয় বিধায়ক। আসানসোল রেলমণ্ডলের অধীনে রয়েছে কুলটি রেল স্টেশন। এই স্টেশন দিয়ে একমাত্র রাস্তা বা সড়ক পথ দিয়ে রয়েছে আসানসোল পুর নিগম এর ওয়ার্ড নাম্বার 62, 60, 17, 70 সহ মোট 4টি ওয়ার্ড এর 25টি পাড়া। জনসংখ্যাবহুল এইসব পাড়ার বাসিন্দাদের দীর্ঘদিনের দাবি ছিল ওভারব্রিজের। কুলটি স্টেশনে যখনই একটি ট্রেন পার হয় তারপর দীর্ঘক্ষণ যানজটে পরিণত হয়ে যায় কুলটি স্টেশন লাগোয়া এলাকা। তাই এলাকাবাসীরা দীর্ঘদিন থেকেই এই দাবি তুলে আসছিলেন। রেল কর্তৃপক্ষের তরফে একাধিকবার পরিদর্শন করা হলেও কাজ হয়নি কোনো। অবশেষে শনিবার দুপুর 12টায় পশ্চিম বর্ধমান জেলার কুলটি বিধানসভার বিজেপি বিধায়ক ডাক্তার অজয় পোদ্দার কুলটি স্টেশনের ওভারব্রিজ নিয়ে পরিদর্শন করলেন। বিধায়ক জানান খুব তাড়াতাড়ি এই ওভারব্রিজের কাজের সূচনা হবে। कुल्टी स्टेशन विजिट करने का आपका तात्पर्य? आज बहुत महत्वपूर्ण दिन है। रेल क्रॉसिंग जो कुल्टी है वो एक पूरा जाम का और दिनों से बहुत बरसों से एक मांग था कि एक फ्लाईओवर बने। उस मांग को ध्यान में रखते हुए 22 से लगातार सेंट्रल गवर्नमेंट से, रेल मंत्रालय से, अश्विनी जी से बात करते हुए ये डीपीआर के लेवल पे आ गया है। जो आप नक्शा देख रहे हैं, नक्शा बनता है पास होने के बाद, तो ये डीपीआर अब उसका सैंक्शन होगा, पैसा काम शुरू हो जाएगा। हम लोग बनेगा आएगा उस लेवल पे नहीं है, ये डीपीआर लेवल पे है। अब काम शुरू होने वाला है और फ्लाईओवर बनने वाला है। कुल्टी वासियों को एक दुर्गा पूजा के अवसर पर विशेष भेंट है। कितने दिनों में काम स्टार्ट होगा? ये देखिए, तो दिन गिनना बहुत मुश्किल है। इट इज ऑन द डीपीआर लेवल। यू कैन अंडरस्टैंड इट विल टेक टाइम टू सैंक्शन द अमाउंट एंड इट विल स्टार्ट इन हाउ मेनी प्रोजेक्ट? फर्स्ट प्रोजेक्ट कुल्टी फ्लाईओवर, ऐसा 42 प्रोजेक्ट है। इसमें स्टेट गवर्नमेंट का भी इन्वॉल्वमेंट है? नहीं, स्टेट गवर्नमेंट का कोई इन्वॉल्वमेंट नहीं। सर लागत कुछ? लागत तो भाई कई 100 करोड़ में आएगा। किस रूट पे बनाया जाएगा? रूट का नक्शा दिखाया गया आप लोगों को, उसी रूट से पूरा का पूरा ब्रिज बनेगा। और ब्रिज में और एक्स्ट्रा जगह और लाइन बिछाने के लिए भी 2-3 लाइन के लिए जगह रखा जाएगा ब्रिज में। স্যার সাধারণ 10 দিনে 15 দিনের ভিতরে দেখবেন অনেক কিছু হবে। লাইট লাগবে, পুরোটা ইলুমিনেশন হয়ে যাবে স্টেশনটা, আর সাফাই কর্মী থেকে আরম্ভ করে যে যে এখন লিখেছে সবগুলো হবে। উইদিন এ মান্থ এভরিথিং উইল বি ডান। কুলটি এটা তো লং স্ট্যান্ডিং ইস্যু, এটা তো আমার ইস্যু নয়। এটা রেল মন্ত্রণালয় থাকে, তারা ঠিক করে নতুন ট্রেন দেওয়ার জন্য। তো ধানবাদের এক্সটেনশন হচ্ছে, যদি ওখানে আর এক্সট্রা লাইন, এক্সট্রা যদি রেল রাখার জায়গা হয় তখন এটা প্রকল্পনা করা যাবে। আর এখন তো একটা ডাউন ট্রেন যে আছে 11টার সময় রাত্রেবেলায়, তার জন্য বলেছি আমি আর পারসিউ করবো যাতে ওটা চালু হয়। রেলের কর্মচারী থেকে আরম্ভ করে সবারই অসুবিধা হচ্ছে, সে অসুবিধাটা যারা আমরা কাটাতে পারি।